통계청은 지난해 12월 1일 기준으로 농촌 인구 242만 2천 명 가운데 70세 이상이 전체의 30.1%인 73만 명이라고 밝혔습니다. 통계청 조사 결과 농촌의 70세 이상 인구는 전년보다 22만 명 늘었습니다. 농촌 인구에서 70세 이상이 30%를 넘은 건 이번이 처음입니다. 통계청은 또 농촌 인구 가운데 60대와 70대는 늘었지만 50대 이하는 모두 줄었다고 밝혔습니다.